안녕하세요. 초코찡 유튜브의 초코예요. 제가 실제 목소리는 이렇지 않은데 동영상을 찍다 보니까 동영상에 나오는 목소리가 다르더라고요. 그래서 목소리 이상한 점 이해해 주시고요. 오늘은 지금 하고 있는 롤릴스카이를 해볼 거예요. 해볼 건데요. 지금 볼이 없어요. 일단은 1단계부터 해야 되겠죠? 사실상 싫어. 한번 볼게요. 해보고 왔어요. 이제 공을 한번 해볼게요. 제가 이게 진짜 어렵게 100%를 깬 거라서 잘 못했어요. 게다가 오랜만에 하는 거라서 그런 점 죄송합니다. 제가 이제 구독자분들이 10명이 되면 이제 특별한 특집을 할 거예요. 근데 어떤 걸 할지 지금 고민 중이에요. 지금 되는 건 아니지만 하여튼 그럴 거예요. 제가 이 영상이 좀 길어요. 좀 길어서 시간 안 되시는 분들은 좀 넘어가 주세요. 제가 진짜 조회수가 50명은 넘고 싶은데 50명 넘지를 않더라고요. 10명도 못 넘어요. 그래서 친구분들한테도 이거 한번 영상 봐달라 해서 그러면은 제가 진짜 감사하겠습니다, 여러분. 제가 잘하는 정도는 아니에요. 제가 감기에 걸려서 코가 막혀요, 계속. 여기까지 오는 건 쉬운데 구독자가 10명 되면 저의 스노우로 한 셀카 사진을 공개하려고 하는데 어떠십니까? 깼다! 1단계를 깼어요. 1단계를 깼고 이제 환상을 한번 해볼게요. 지금 3분이 됐는데 환상 되게 어렵더라고요. 뭔 환상이 이렇게 어려워. 이게 뭔 환상이니? 2단계로 가볼까요? 오늘은 2단계까지 찍을 거고요. 2단계까지 찍을 거고 지금 옆에 들리는 저 소리는 저희 할머니와 할아버지 소리인데요. 그냥 안 들리는 척 좀 해주세요. 게임 근데 되게 재밌어요. 모르시는 분들은 잠시만요. 어쩔 수 없이 이름을 공개했는데 성은 안 알려드릴게요. 그냥 제 이름은 초연입니다. 성이 좀 그래서 여러분들 댓글로
맞춰보셨으면 하는 바입니다. 제가 웃음이 많은 편이라 학교에서도 웃음 많다고 소문이 났어요. 그래서 애들이 막 너무 많이 웃는다고 웃음기 많다고 그래요. 제 친구들도 유튜브를 하는데 구독자 40명은 기본 50명 넘었더라고요. 59명인가? 69명인가? 했어요. 하초코님 아시죠? 하초코님, 유튜브 하초코님이 구독자가 59인가 69인가 한대요. 너무 부러워요. 그래서 저도 유튜브 시작한 거고요. 이 영상이 좀 길어지네요. 입학만 하고 끝낼게요. 그래서 저는 로블록스를 올렸었는데 그 옆에 학원 친구들 목소리도 들리고 제 목소리도 들렸더라고요. 진짜 목소리 나오는 줄도 모르고 막 얘기하면서 그래서 좀 시끄러웠죠. 그래서 우와 이러면서 안녕히 계세요. 그리고 말할 거 있는데요. 시청자분들, 시청자분들 애칭을 만들고 싶은데 뭐로 할지 댓글로 정해주세요. 그럼 안녕.